นี่คือบริเวณถ้ำระฆัง บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย ทางเทิงได้ยินเสียงบิ้งได้บุบบับบุบบับอยู่นะ เสียงบิ้ง เสียงบิ้ง ขี้พวกกูยาวลงมาขี้บิ้งพู้น มีแต่ขี้บิ้งแถวๆ นี่ ในหน้าผา อันถ้ำระฆังอันนี้ ผู้ข้าอยู่ในบริเวณหน้าผาเด้ ถ้ำหน้าผา ถ้ำระฆังหน้าผา บ้านม่วงคำ ตำบลนาตาล เขตปกครองของท่านกำนันมิตร นาโซ่ นาโชค บ้านม่วงคำ ตำบลนาตาล หม่องเซิงหน้าสิเป็นไฮ่นาเขาเจ้าได้ นาโซ่ นาโชคของไทบ้านม่วงคำ ตำบลนาตาลได้หม่องหนึ่ง สิมีต้นไม้ เป็นภูเขา มีได้ มีหิน มีได้นี่ หม่องผู้ข้านั่งเว้านั่งจานี่ ทางเทิงก็สิมีมอสระบิ้งได้ มีเจียนั่นแหล้ว ทางเทิงสิเป็นเจียได้ ปูบบับปูบับอยู่เป็นเจียครับผม นั่น สิเห็นได้อันมอสระบิ้งครับผม บิ้งย่อหัว ผู้ใดผู้บิ้ง บิ้ง บิ้ง บิ้งหรือเจียนั่นล่ะ โอ้ ปูบบับปูบับอยู่เพิ่น โอ้ บิ้งตัวบักใหญ่เด้ บิ้งไปแล้ว โอ้ บินโชว์ตัวให้เฮาเบิ่งเด้ โอ้ นี่ล่ะบิ้ง โอ้ บิ้งสองสามโตพอได้ ทำมันเข้าไปในถ้ำก็ได้ เพิ่นอีกมาย่อหัวบินให้เฮาเบิ่งนะผม โอ้ เพิ่นบิน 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 โอ้ เกาะเดียวอยู่นะผม แฮงมาหลายโต ผมก็ปั๊มอยู่นะ เพิ่นว่าโชว์ตัวให้ผู้ข้าเบิ่งว่าง่าย แต่เพิ่นก็เข้าถ้ำนะ มีถ้ำทางในอยู่นะ ถ้ำเสลียงก็ไป คาดว่าบิ้งสิหลายอยู่ดอก ผมแนวบ่น้อยนะ บิ้งนะ มาบัดนั้นผู้ข้าเห็นแสงในนี่ล่ะ แล้วก็บ่เห็นว่าง่าย แต่นี่เห็นเดียวไปเห็นตาบิ้งนะปุ๊ ตาแดง ตาบิ้งไง ตาบิ้งแดงๆ เนาะ ติงยักยักยัก ตาบิ้งนะ เห็นตาบิ้งได้ โอ้ บิ้งติงอยู่ได้ข้างใน โอ้ มีแต่เขาจะเรียกว่าถ้ำระฆัง ระฆัง ระฆังหิน มันกลมคือระฆังหินนี่นะ นี่ล่ะ ถ้ำระฆังหิน บ้านม่วงคำ ตำบลนาตาลล่ะ นี่ผู้ข้าปาทองคำเอามาให้เบิ่ง เรื่องจริงผ่านจอ มีมอสระบิ้ง ย่อนหัวลงมาได้บินปูปับปูปับอยู่ได้ นี่ก็ขี้บิ้งได้ผู้ ดำๆ มันขี้บิ้งหมดผู้ ตอนเช้ามื้อนี้ผู้ข้าปาทองคำพาชมเนาะ เอามาให้เบิ่ง นี่ก็เป็นแบบนี้ได้ เป็นอันหน้าผามาแบบนี้ได้นี่ ทางด้านนอก ด้านนอก ด้านนอกของถ้ำหน้าผาได้ ผู้ข้าย่างอยู่ในหน้าผาได้ หน้าผาถ้ำระฆังอะไรนี่ นี่ก็คือถ้ำระฆัง เมืองม่วงคำ ตำบลนาตาล อำเภอเต่างอย มื้อนี้ฟังได้ยินเสียงจักจั่นฮ้องลำไรบ่ได้ผม ไล่ๆ เด้ จักจั่นก็มีเด้ แล้วผู้ข้าคือปิดคลิปไว้พอส่ำนี้